저는 쿠키런 킹덤 목소리 월드컵을 하려고 하는데 77강을 할 거예요. 이미 목소리를 다 알고 있기 때문에. 얌전히 있어. 금방 끝내겠습니다. 먹기 위해 사냥한다. 아몬드가 제 취향이다. 블랙 레이즈맛 쿠키 대 아포가토보단 블랙 레이즌. 와플 로봇은 단단하고 멋있지. 더 많은 쿠키가 왕국. 좀 파르페랑 쿠키가 다미 킹덤 좀 언급 죄송합니다. 근데 킹밖에 하는 꼴이 있어서 딸크 삐째가오 성우님이죠. 마들렌 고르겠습니다. 벨벳 약간 멋있어 보이잖아요, 여러분. 퓨르신이죠. 우리 갓 퓨르신. 달토끼 라떼. 공화국의 명예를 위하여. 커터도 귀여우니까. 대신 감기 걸려서 저거보다는 체리 맛이 귀여우니까. 슈는 언제 들어도 귀여워요. 커먼보다 나은 거니까 에픽이나 할래요. 솔직히 애셔냥 비스트 탐나긴 해. 이제 비스트 나올 때 됐을 텐데 비스트가 안 나온다고? 아니 이거는 실패하지 않아요. 받아라. 야! 젤리우스 익스트리머스. 야! 그 다음으로는 뭘 골라야 될지 솔직히 모르겠어요. 그냥 우유가 순수해 보이니까 우유로 갑시다. 우유. 마드레스 고민되는데 이거 성우분들이 보면 나라 퀴즈쇼 같을 때는 괜찮으려나? 목소리 한번 들어봐도 되죠? 패배란 없다. 모두 돌격. 두려워할 필요 없다. 빛이 함께한다. 선멸하라. 빛과 그렇게 쓴맛을 보고 싶으시다면야 바쁜 쿠키를 방해할 만한 각오는 된 거겠죠? 제이다. 죄송해요. 데브 시스. 죄송해요. 에집 성우님. 우리의 우정을 위하여 건배. 아주 좋아. 올리베리 성우님 아주 좋습니다.
봐요. 이거 지금 이거 조금 고민되는데 어떻게 하죠? 마들렌 마커킨 성우님이 보면 좀 무서워서 좀 달달 떨리실 것 같은데 어쩔 수 없지. 홀리베리에 가고. 큐바에 가호. 저희 우승은 퓨어 바닐라 쿠키. 오.